이거 뭐냐고요? 바로 김치 냉장고예요. 큰 냉장고는 부담스러운데 자리 차지도 안 하고 완전 딱이더라고요. 내가 샀는데 신랑이 더 신났네요. 김치 보관은 기본. 아이스크림, 냉동식품도 간식 보관도 최고. 과일, 야채 보관도 가능. 더욱 오랫동안 신선하게. 고기도 신선하게 보관. 음료도 보관하고. 50리터는 되어야 김치, 맥주, 와인까지 다 넣어요. 바퀴가 있어 어디든 이동 가능. 디자인도 깔끔해 어디든 오케이. 소파 옆에 사이드 테이블로도 오케이. 반영구 탈취 필터로 냄새 걱정 없고 터치 한 번으로 5가지 모두 변경. 직접 냉각 방식으로 30일 지나도 아삭아삭해요. 김치 숙성 모드도 탑재되었어요. 댓글에 알림 남겨주시면 링크 보내드릴게요.